เอา โอ้ เหตุการณ์มันเป็นจั่งใดครับ เหตุการณ์มัน เทื่อเขาก็เอาไฟมาจูดมาหยังนี่นะ มันเป็นรูปลักษณะจั่งซั้น เฮาก็ตีตามธรรมนะว่าเนาะ ครับ คือกันกับเวสสันดรนี่ล่ะ เวสสันดรก็เกิดไฟไหม้นี่หลายเรื่อง จั่งไปไสก็เที่ยวไหม้ เที่ยวไหม้อยู่ว่าซั่น บัดขึ้นเขาวงกตก็จั่งค่อยดับเลย เดี๋ยวเหตุการณ์ของหลวงตาเองนี่ บางเทื่อมันเกิดนิมิตขึ้นมา ว่าสิมีคนเข้ามาหาแบบนั้นแบบนี้แบบนี้ มันเป็นภาพขึ้นมาติครับ มันเป็นภาพขึ้นมา อ๋อ เหตุการณ์บางอย่างนี่มันเป็นเหตุการณ์จั่งใดครับ ที่รู้ว่ามันจะมีเหตุการณ์บางอย่างเกิดขึ้น ลางอันมันก็ดี ลางอันมันก็มาเป็นมารของเฮา มันมีสองอย่าง แต่เฮารู้เหตุการณ์ล่วงหน้าแล้ว รู้เหตุการณ์แล้ว ว่านิมิตนี้สิเกิดขึ้นกับหลวงตาแบบนั้นแบบนี้แบบนี้ นิมิตมันมาบอกแล้ว บอกแล้ว โอ้ คือรู้เห็นเรื่องที่กำลังจะเกิดขึ้นแล้ว โอ้ ถ้าเป็นเรื่องดี เฮาก็บ่ได้ไปพิจารณาอีหยัง เฮาก็ปล่อยมันไป มันปล่อยมันไป โอ้ อย่างคนสิมาหานี่ บางเทื่อก็รู้บ่ครับ เออ รู้ อย่าง รู้ว่าคนสิมาหา แต่ถ้าเกิดบางเทื่อคนสิมาหามาร้ายก็รู้ มาร้ายก็รู้คือกัน แต่เฮาก็ต้องมีสติ มีสติมันก็ โอ้ ในการพิจารณาแยกแยะว่าสิต้อนรับขับสู้เขาแบบใด มันก็ มันมา มันก็นั่นแหละ เฮาก็ มันอยากได้อันใด เฮาให้มันไป ให้มันหนี มันก็ อ๋อ อันนี้คือเฮารู้นิมิตได้ว่ามันสิมาบ่ดี มันอยากได้เงินได้คำ หรืออยากได้สิ่งของหยังก็ เฮาให้ได้ เฮาก็ให้ไป ให้ไป ให้ไปก็บอกให้มันหนีเลย โอ้ เป็นจั่งซั้น โอ้ บางเทื่อก็รู้นิมิตล่วงหน้าก่อนก็มี ว่าคนมาดีมาร้ายก็รู้ ครับ เอา คือเขามาม่นเอาว่า บัดนั้นมันแข็ง มันหยัง แต่ว่าเฮารู้ไว้ก่อนเนี่ย เอาตัวนั้นแล้วมาแก้ก็ได้ ครับ ทั้งยังละเอียดก็คือกันนั่นแหละ สองหม่องสามหม่อง ไปแก้เขากัน ฟันต่อไป ครับ มันรู้จักก่อน ครับ คันผู้บ่รู้จักก่อนเนี่ย ไปแก้ให้เขา เขาบ่ได้ดอก โอ้ มันต้องรู้ข้อมูลก่อนล่วงหน้า เว้าง่าย ล่วงหน้าเนี่ย ตอนนั้นเขาเป็นเหตุการณ์ไหนครับ เขาที่มาบอกก่อนล่วงหน้าว่า ที่หลวงตาสิไปแก้อิหยังให้เขาเนี่ย ว่าหม่องนั้นมันดีบ่ มันก็มีคำถาม เราทำจั่งซี้ สิมาม่นไปอันนั้น เฮ็ดอันนั้น เฮ็ดอันนี้ มันก็ ทั้งนี้มันฮู้แล้ว มันเฮาสิบ่ไป มันก็บ่เป็นหยังมันดอกเด้ มันก็ว่ามันฮู้แล้วก็ มันมาหา บอกให้มันจ่ายแจ้งไปเลยนั่นดอก ครับ แต่ว่าถ้าเกิดบางหม่องมันเข็ด มันขวาง หรือว่ามันเฮี้ยน ก็ต้องไปโปรดให้เพิ่นติ โปรดให้เพิ่น เพิ่นมานิมนต์ไปก็ไปแผ่เมตตาให้เจ้าที่เจ้าทางเพิ่นจั่งซั้นติครับ เป็นเฮือนหลังนั้นล่ะ บ่มีผู้อยู่ที่เฮือนหลังที่แรกน่ะ ครับ มันก็ม่น ก็มาม่นให้ไปจัดการจังหันหั่น ครับ แต่ว่าทางนี้มันรู้จักแล้ว มันตันหนทางเขา โอ้ บ้านนั้นน่ะมันไปตันทางเขา ทางของผู้ใดครับ ทางของพวกบังบดนี่ โอ้ เหตุการณ์เขาเป็นมาหลายปีแล้วติครับ โอ้ย หลายปีแล้ว โอ้ คือแต่ก่อนนี่เขาเคยไปอยู่อาศัยตรงนั้นแล้วอยู่บ่ได้ อยู่บ่ได้ ก็เลยปล่อยเป็นบ้านร้างไปเลย ตอนนี้หลวงตาก็รู้แล้วว่ามันเป็นเพราะเหตุอันใด เขาก็เลยนิมนต์ไปฉัน ฉันตามจังหัน ก็เลยรู้ว่าตอนนี้มันที่คนอยู่บ่ได้ หรือว่าอยู่แบบบ่มีความสุข เพราะว่ามันไปขวางทางพวกวิญญาณเขา ทางเดินทางเที่ยวเขา ทางเที่ยวเขา บอกยูทูบเขาเลยก็บอกเขาเที่ยวไปด้านนั้น โอ้ ให้บอกกล่าวเขาแทน โอ้ วิธีแก้ไข วิธีแก้ไข ก็คือแนะนำว่าให้จุดธูปบอกกล่าวคนที่เที่ยวจุดนี้ให้เที่ยวไปจุดอื่น เส้นอื่น หลังจากที่หลวงตาไปแนะนำแบบนั้น หรือว่าไปฉันอยู่ตรงนั้นแล้วอะ มันดีขึ้นบ่ครับ ดีขึ้นแล้ว เขาก็อยู่ได้เท่าซุมื้อนี่ โอ้ จากที่ก่อนอยู่บ้านบ่ได้ อาศัยบ่ได้ มีแต่ความวุ่นวาย มีแต่ ก็เลยต้อง มีแต่ความ ทิ้งบ้านร้าง เออ เป็นบ้านร้าง ก็บอกเขา เขาจั่ง เขาก็ตามจังหันแล้วก็ไปนั่นเด้อ มันจะเป็นพวกบังบดน่ะ มันลงเขาเลย เขาเที่ยวไปด้านนั้นซะ เออ ครับ เออ ก็เป็นเรื่องลึกลับเร้นลับเนาะ ตัวการสร้างบ้านบางทีก็ไปขวางทางพวกวิญญาณเขา ทำให้เขาอยู่บ่มีความสุข บ่มี เขาก็เลยกลั่นแกล้ง ให้ กลั่นแกล้งก็คือกันกับอยู่เมืองร้อยเอ็ดนั่นล่ะ อยู่ของภูเขา โอ้ เหตุการณ์เมืองร้อยเอ็ดเป็นจั่งใดครับ การเมืองร้อยเอ็ด โอ้ย มันอยู่แผ่นดินมืดๆ พุ้นนะ ครับ แม่ขาวอยู่ห้าคน คนอยู่นี่ มาไป เอาโซ่ อัน เดมือลงไป กูสิเอาโซ่ขึ้นเลย มันก็บ่ถึงบัดมันมือ เอาจับตีนกูนี่ไปหั่นน่ะ กูสิเอาโซ่ขึ้นไปหั่นน่ะ มันอยู่ดีมีแฮงเท่าซุมื้อ ก่อนหน้านั้นบ้านหลังนี้ที่ว่าอยู่เมืองร้อยเอ็ดนี่ มันเป็นจั่งใดครับ มัน คน มันหอภูมิเก่าเขา โอ้ เป็นหอภูมิเจ้าที่เจ้าทางเก่า เขาไปสร้างบ้านทับติครับ บ่ เขาบ่เลี้ยงแล้ว เขาบ่รู้จัก โอ้ เขาบ่ได้เลี้ยงภูมิเจ้าที่เจ้าทางเขา ก็เลยทำให้คนอยู่นี่อยู่แบบ อยู่แบบยากๆ มันก็ โอ้ อยู่แบบมีแต่ความวุ่นวาย มีปัญหาแบบนั้นแบบนี้แบบนี้ แต่ซุมื้อนี้มันก็อยู่เย็นเป็นสุขแล้วนะ แล้วนี่หลวงตาไปเฮ็ดอีหยังให้เขาครับ อยู่บ้านหลังนั้นน่ะ ไปเอาเขาขึ้นจากนั่น จากนรกก็เอาได้ โอ้ เอาขึ้นจากภพภูมิที่มันไปเบียดไปบังเขา โอ้ ก็เลยไป หมายความว่าไปปลดปล่อยวิญญาณให้ ให้เขาขึ้นว่าวันน่ะ โอ้ เขาก็เลยบ่ขัดบ่ขวาง บ่ขัด บ้านหลังนั้นอีกแล้ว บ่ขัดขวางคนที่อยู่ในบ้าน โอ้ คนก็อยู่ก็ร่มเย็นเป็นสุขไป โอ้ ลักษณะแบบนั้น ตอนนั้นไปเห็นจั่งใดครับ ถึงรู้ว่ามันมีพวกวิญญาณอาถรรพ์น่ะ ต่างๆ น่ะ อยู่ในที่นั้น เจ้าภูมิเขาผูกไว้กันแล้ว ผูกของเขา เขาอันนั้น ของเขา เขาผูกไว้อยู่ ผูกวิญญาณ ผูกอิหยังไว้ติครับ เออ ผูกวิญญาณ ผูกอิหยังไว้ ผูกเพื่ออิหยังครับ เขาหนี เขาได้จากที่นั่นนั่น แต่หมอนี่ก็ได้ไปเช่าเขา โอ้ แต่มันยังมีวิญญาณตกค้าง ที่อยู่ได้รับความทุกข์ลำบาก เขาก็เลยมากลั่นแกล้งไอ้ซุมที่มาอยู่นี่ให้ได้รับความลำบาก บัดซุมื้อนี่มันก็นั่นอยู่ มันบ่ว่างดอก งานมัน ครับ งานมันบ่ว่าง ครับผม โอ้ อันนี้คือก็ไปโปรดคนใน โปรดโลกวิญญาณเพื่ออนุเคราะห์โลกมนุษย์ แสดงว่าโลกวิญญาณกับโลกมนุษย์มันก็ยังใกล้เคียงกัน สัมผัสสัมพันธ์มันใกล้กัน ภพภูมิมันอยู่มิติเดียวกัน มิติใกล้เคียงกัน ครับ เรื่องอัศจรรย์เนาะ มันภพภูมินี่บางทีมันมองบ่เห็นโต อยู่บ้านแม่นี่ก็คือกัน มันเป็นไงครับบ้านแม่ บ้านแม่มีภูมิหนึ่งเขาสิย้ายหอภูมิน่ะ ครับ บ่มีผู้เฮ็ดเลย อันนี้ก็ว่าย้ายก็ย้ายออกมันโต บัดขึ้นยามแลงมา ย้ายออกไปแล้วตอนนั้น โอ้ อยู่บ่ได้ดอก ฮ้อน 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 ฮ้อนเด้ ย่างเข้าวัดพุ้นไปเรื่อย ๆ โอ้ เห็นพวกวิญญาณย้ายออกจากภูมิหมู่บ้าน ไหลเข้าวัดเลย เข้าวัดเลยนั่นดอก โอ้ โอ้ ตอนนั้นคือสิทำการย้ายภูมิบ้าน แต่ว่าบ่มีผู้ใดกล้า บ่มีผู้ใดกล้า บ่กล้าย้าย บ่กล้าเฮ็ด บ่กล้าเปลี่ยนสถานที่ หลวงตาปางก็เลยไป เชิญให้นั่นดอก ไปทำพิธีให้ ทำพิธีให้ ไปทำพิธีแบบใดครับเป็น โอ้ย เฮาก็เข้าถึงจตุโลกบาลพุ้นแหละ ขันธ์ห้าขึ้นเด้อ ว่าซั่นดอก ไป เอาไป เอาไปวัด ไว้วัด วัดใดก็เอาไป โอ้ เชิญวิญญาณ เชิญวิญญาณ โอ้ เขาก็ออกไป ออกไป แล้วนี่ก็เลยได้รื้อตัวนั้นออกบ่ครับนี่ รื้อ สร้างใหม่ เฮ็ดใหม่ ย้ายใหม่ ย้ายใหม่ อ๋อ ผู้ใดบ่ไปเฮ็ดให้เขา เขาก็ได้ อ๋อ โอ้ ภูมิบ้าน เอาออกได้ เอาออกได้ โอ้ บ่ได้ เขาก็ย้าน เขาย้าน มันเอาออกแล้วบ่ไป เอาไปไว้วัดข่อยพุ้นว่าซั่นดอก เออ ครับผม โอ้ เพิ่นก็เลย วิญญาณก็เลยย้ายไปอยู่วัดแทน โอ้ เพิ่นก็เลยสร้างหอบ้านหอเมืองใหม่ โอ้ นี่ก็เลยเป็นเรื่องเกี่ยวกับการโปรดโลกวิญญาณ ภพภูมิเพิ่น ครับ เป็นเรื่องที่อัศจรรย์เนาะ สำหรับโลกวิญญาณนี่ เพิ่นสิงสถิตอยู่นั่นโดนแล้วติครับ พวกภูมิอยู่นั่น โอ้ย โดน โอ้ แต่ว่าไทบ้านนี่อยากย้าย อยากปรับปรุงสถานที่ใหม่ ใหม่ โอ้ แต่ว่า หันบ่มีผู้กล้าว่า บ่มีผู้กล้ารื้อ บ่กล้าอันนั้น หลวงตาก็เลยไปดำเนินการให้ ก็เลยได้เชิญวิญญาณเข้าวัด โอ้ ก็เลยไปเป็นวิญญาณเฝ้าวัดไปเลย ครับผม